సో నిన్న మనం డైనమిక్ ప్రోగ్రామింగ్ మెథడ్ లో ఉన్నాం కదా ప్రాబ్లం సగంలో ఉన్నాం కదా సో ఏ పవర్ సిస్టమ్ నెట్వర్క్ విత్ ఏ థర్మల్ పవర్ ప్లాంట్ ఈజ్ ఆపరేటింగ్ బై ఫోర్ జనరేటింగ్ యూనిట్స్ డిటర్మైన్ ది మోస్ట్ ఎకనామికల్ యూనిట్ టు బి కమిటెడ్ to a load demand of 8 megawatt. Also, prepare the UC table for the load changes in steps of 1 megawatt starting from the minimum to the maximum load. Okay, the minimum and maximum generating capacities and cost curve parameters of the units listed in a tabular form are given. Okay, ee okka 4 units yokka minimum capacity, maximum capacity, cost curve parameters ichchadu. Okay. Next, we know that the cost function FIS. So we will take the cost function as FIS half into AI PJ square plus BI into PJ plus DI. Okay. So incremental fuel cost. So incremental fuel cost ante manaku telisinde derivative of cost function with respect to the PGI. That is AI into PJ plus BI. So total load vachesi 8 megawatt. Okay. It is given in the problem. So by comparing the cost curve parameters we come to know that the cost characteristics of the first unit are the lowest. So ikkada chusukunte first unit ki cost curve parameters anevi lowest compared to the remaining units. Okay, so ikkada 0.74 22.9 unnai, so migilina anni kuda ekku unnai. Okay, cost curve parameters. So if only one single unit is to be committed, unit 1 is to be employed. Okay, so only oka unit maatrame commit cheyalanukunte appudu manam a unit ni teeskuntam ante only unit 1 endukante cost curve is lowest. Now find out the cost of generation of power by the first unit starting from minimum to maximum generating capacity of that unit. Okay, so we have to find out the f1 of 1. So f1 of 1 means the main cost in rupees per hour for generation of 1 megawatt by the first unit. Okay, so f1 of 2 means main cost in rupees per hour for the generation of 2 megawatt by the first unit. So f1 of 3 means main cost in rupees per hour generation of 3 megawatt by the first unit. f1 of 4 means it is by the generation of 4 megawatt by the first unit. So similarly up to f1 of 8 means main cost in rupees per hour for the generation of 8 megawatt by the first unit. Okay, so ikkada man chuste cost curve equation chuste fi of pg is half into ai pj square plus bi into pj plus di. So for the first unit f1 of pg1 means half into, so a1 means akkada a value, okay, 0.74 into pg1 square plus b1 means first curve yokka first unit yokka b value 22.9 pg1, that is 0.37 pg1 plus 22.9 pg1. Okay, okay, f2 of pg2 means half into 1.56 pg2 square plus 25.9 pg2. So that is simplify just 0.78 pg2 plus 25.9 pg2. So f3 of pg3 means half into 1.97 pg3 square plus 29 pg3. Okay, that is 0.985 pg3 plus 29 pg3. Next, f4 of pg4 means half into 1.36 pg4 square plus 31.2 pg4, that is 0.68 pg4 plus 31.2 pg4. Next, for the commitment of unit 1 only. Okay, so ippudu manu only unit 1 ne commit cheyalanukunte, when only unit 1 is to be committed to meet a particular load demand, unit 1 in this case due to its less cost parameters. Okay, so manu only unit 1 ne commit cheyalanukunte మనం ఏ యూనిట్కి వెళ్తామంటే ఫస్ట్ వచ్చేసి ఓన్లీ యూనిట్ 1 కి అవర్ ఫస్ట్ చాయిస్ ఈజ్ యూనిట్ 1, ఎందుకంటే ద కాస్ట్ కర్ ఐ మీన్
డ్యూ టు ఇట్స్ లెస్ కాస్ట్ పారామీటర్స్ ఓకే లెస్ కాస్ట్ పారామీటర్స్ వల్ల మనం ఏంటంటే ఓన్లీ యూనిట్ వన్ ని ఎంప్లాయ్ చేస్తాం దెన్ ఎఫ్ వన్ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఓకే స్మాల్ ఎఫ్ వన్ ఆఫ్ ఎక్స్ వేర్ ఎఫ్ వన్ ఆఫ్ ఎక్స్ ఈజ్ ద మినిమం కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ ఎక్స్ మెగావాట్ బై ఓన్లీ వన్ యూనిట్ సో F1 of X is the minimum cost of generation of X megawatt by unit 1. Okay. So, ikkada idi capital F1 of X, idi small F1 of X. So, ikkada manam only unit 1 commitment commit chestunnam kabatti. So, ee case lo capital F1 of X anna small F1 of X are both are equal. Okay. Rendu same. So, capital F1 of 1 means that is small F1 of 1. That is 0.37 into 1 plus 29.9 into 1. Okay. That is 23.27. Okay. 0.37 into Pg1 plus 22.9 into Pg1 kabatti. So, ikkada 1 megawatt generation kabatti. 0.37 into 1 plus 29.9 into 1. Okay. Plus 29.9 into 22.9 into 1 that is 23.27 so f1 of 2 that is equal to small f1 of 2 means 0.37 into 2 plus 22.9 into 2 okay so 2 megawatt generation okay this is the cost for generating 1 megawatt this is the cost for generating 2 megawatt by the first unit that is 47.28 next cost of generating 3 megawatt by the first unit is 0.37 into 3 plus 22.9 into 3 that is 72.03 so similarly f1 of 4 ante 97.52 okay calculate chesthe 97.52 vastundi similarly f1 of 5 ante so f1 of 5 ante 123.75 okay so f1 of 6 ante 150.72 so f1 of 7 ante 178.43 so f1 of 8 ante means generation of 8 megawatt by the first unit daniki vache cost vachesi 206.88 so ikkada manaku load demand vachesi 8 megawatt kabatti so when unit 1 needs to be committed to meet a load demand of 8 megawatt the cost of generation becomes 206.88 rupees per hour okay so only unit 1 ganaka commit chesthe నా కాస్ట్ ఆఫ్ జనరేషన్ వచ్చేసి ఎంత అయింది 206.88 రూపీస్ పర్ అవర్ ఓకే 206.88 రూపీస్ పర్ అవర్ నెక్స్ట్ ఫర్ ది సెకండ్ యూనిట్ సో ఇప్పుడు నేను ఒక సెకండ్ యూనిట్ ని ఎంప్లాయ్ చేస్తే కనుక ఓకే అంటే 8 మెగావాట్ జనరేట్ చేయడానికి సెకండ్ యూనిట్ ని యూజ్ చేస్తే అప్పుడు నా కాస్ట్ ఎంతో ఫైండ్ అవుట్ చేద్దాం ఓకే సో ఎఫ్ ఆఫ్ వన్ మీన్స్ Okay, F2 of 1 means minimum cost in rupees per hour for the generation of 1 megawatt by the second unit only. Okay, so ee representation gurtu pettukondi small F2 of 1 ante generation of 1 megawatt by the second unit. Okay, so second unit yokka cost curves chusukunte 0.78 into Pg2 plus 25.9 into Pg2. Okay, so for the generation of 1 megawatt ante so 0.78 into 1 plus 25.9 into 1. That is 26.68 rupees. Okay, rupees per hour. Is it for 1 megawatt generation? Similarly, for the generation of 2 megawatt by the second unit, and the 54.92 rupees. So for the generation of 3 megawatt by the second unit, and the 84.72. Alage 4 megawatt generate cheyadan gaye cost 116.08. So 5 megawatts generate cheyadaniki ayya cost 149 okay alage 6 megawatts generate cheyadaniki ayya cost 183.48 similarly 7 219.52 alage so generation of 8 megawatt by the second unit anta indi 257.12 okay so naage ikkada second unit use chesi ikkada 8 megawatt generate cheyalante naage ayya cost 257.12 So by observing F1 of 8 and F2 of 8, it is concluded that F1 of 8 is less than F2 of 8
Okay, so the cost of generation of 8 megawatt by unit 1 is minimum than that by unit 2. Okay, so ikkada chuste f1 of 8 ante naaku entha vachindi cost of generation of 8 megawatt by unit 1, it is 206.88. okay, so ఇది 206.88 వచ్చింది. సో కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 8 మెగావాట్ బై ది యూనిట్ 2 ఇస్ 57.12. సో ఈ రెండింటిని కంపేర్ చేసుకుంటే మనకి సో యూనిట్ 1 అనేది లెస్ కాస్ట్. సో ఓకే, సో యూనిట్ 1 ఇస్ మినిమం దాన్ దట్ బై యూనిట్. ఓకే, సో 8 మెగావాట్ జనరేట్ చేయడానికి యూనిట్ 1 యూస్ చేస్తేనే మనకి లెస్ కాస్ట్ అవుతుంది. ఓకే, సో యూనిట్ 2 కన్నా యూనిట్ 1 యూస్ చేస్తేనే లెస్ కాస్ట్ అవుతుంది. సో యూనిట్ 3 యూనిట్ 4 మనం ఆటోమేటిక్ గా ఫైండ్ అవుట్ చేయాలి, ఎందుకంటే వాటి యొక్క కాస్ట్ పారామీటర్స్ బట్టి. ఓకే ఓకే, ఇవి కాస్ట్ పారామీటర్స్ కాబట్టి ఖచ్చితంగా వాటికి దే విల్ గెట్ హైయర్ వాల్యూ దాన్ యూనిట్ 1 అండ్ యూనిట్ 2. ఓకే, సో ఆ రెండు మనం ఫైండ్ అవుట్ చేయగల ఫైండ్ అవుట్ చేయగానే మనకి ఐ మీన్ విల్ కంక్లూడ్ దట్ యూనిట్ 3 అండ్ యూనిట్ 4 కాస్ట్ విల్ బి హయ్యర్ దాన్ యూనిట్ 1 అండ్ యూనిట్ 2. ఓకే, సో ఇక్కడ యూనిట్ 1 క్యాలిక్యులేట్ చేసాము, యూనిట్ 2 కూడా క్యాలిక్యులేట్ చేసాము. సో యూనిట్ 3 చేసినా కూడా ఖచ్చితంగా వాటికన్నా హయ్యర్ వాల్యూ వస్తుంది. ఓకే, సో ఇప్పుడు ఏంటంటే ఫర్ కమిట్మెంట్ ఆఫ్ యూనిట్ 1 అండ్ యూనిట్ 2 కాంబినేషన్. సో నేను ఏంటంటే యూనిట్ 1 అండ్ యూనిట్ 2 కాంబినేషన్ యూస్ చేసి లోవర్ డిమాండ్ మీట్ అవుతుంది. ఓకే, ఎఫ్ 2 ఆఫ్ 8 మీన్స్ మినిమం కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 8 మెగావాట్ బై ది సైమల్టేనియస్ ఆపరేషన్ ఆఫ్ 2 యూనిట్స్, దట్ ఈస్ యూనిట్ 1 అండ్ యూనిట్ 2. ఓకే, సో ఇక్కడ చూస్తే ఈ రిప్రజెంటేషన్ చూడండి, ఎఫ్ 2 ఆఫ్ 8 అంటే ఎఫ్ 2 ఆఫ్ 8 మీన్స్ సో ఎఫ్ 2 ఆఫ్ 8 అంటే మినిమం కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 8 మెగావాట్ బై ది సైమల్టేనియస్ ఆపరేషన్ ఆఫ్ 2 యూనిట్స్, అంటే ఈ రెండు యూనిట్లు కలిపి 8 మెగావాట్ ని జనరేట్ చేయాలి. ఓకే, సో దట్ ఈస్ అంటే మినిమం అంటే ఈ యొక్క కాంబినేషన్స్ తీసుకుంటాను అనమాట. సో నాకు 2 యూనిట్స్ ఉన్నాయి, 2 యూనిట్స్ కలిపి 8 మెగావాట్ జనరేట్ చేయాలంటే నాకు కాంబినేషన్ వచ్చేసి ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 0, అంటే ఒక యూనిట్ ఈజ్ ఇన్ ఆఫ్ కండిషన్ అనమాట, అండ్ రిమైనింగ్ యూనిట్ ఈస్ జనరేటింగ్ 8 మెగావాట్, అలాగే ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 1 మెగావాట్ అండ్ నెక్స్ట్ యూనిట్ ఈస్ జనరేటింగ్ 7 మెగావాట్. ఓకే, ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 2 మెగావాట్ అండ్ ది సెకండ్ యూనిట్ ఈస్ జనరేటింగ్ 6 మెగావాట్. సో ఇలా వీటన్నిటికీ నేను కాంబినేషన్ చేసుకుంటాను అనమాట. ఓకే, కాంబినేషన్ చేసుకుని నాకు ఏ కాంబినేషన్ లో నాకు మినిమం కాస్ట్ అనేది అచీవ్ అవుతుందో చూసుకుంటాను. ఓకే, సో అలాగే 3, 5, 4, 4, 5, 3. ఓకే, ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 5 మెగావాట్ అండ్ సెకండ్ యూనిట్ ఈస్ జనరేటింగ్ 3 మెగావాట్. సో ఇక్కడ చూసుకుంటే ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 6 మెగావాట్, సెకండ్ యూనిట్ ఈస్ జనరేటింగ్ 2 మెగావాట్, అలాగే సిమిలర్లీ లాస్ట్ లో ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 8 మెగావాట్ అండ్ మీన్ సెకండ్ యూనిట్ ఈస్ ఇన్ ఆఫ్ కండిషన్ ఇక్కడ 0 అంటే. ఓకే, సో మినిమం ఆఫ్ సో ఎఫ్ 2 ఆఫ్ 0 ప్లస్ ఎఫ్ 1 ఆఫ్ 8 అంటే ఇట్ ఈస్ 206.88. ఓకే, నెక్స్ట్ ఎఫ్ 2 ఆఫ్ 1 ప్లస్ ఎఫ్ 1 ఆఫ్ 7 అంటే 205.11. ఓకే, సో ఎఫ్ 2 ఆఫ్ 1 ఎఫ్ 2 ఆఫ్ 1 అంటే సో ఇది ఎఫ్ 2 ఆఫ్ 1. ఓకే, ఎఫ్ 2 ఆఫ్ 1 అంటే 26.68 ప్లస్ ఎఫ్ 1 ఆఫ్ 7, సో ఎఫ్ 1 ఆఫ్ 7 అంటే ఇది. ఓకే, 178.43. సో ఈ రెండు కలిపి ఎంత వచ్చింది? 205.11. సో అలా ఇవన్నీ వాల్యూస్ ని క్యాలిక్యులేట్ చేయాలి. ఓకే, సో సిమిలర్లీ ఎఫ్ 2 ఆఫ్ 2 ప్లస్ ఎఫ్ 1 ఆఫ్ 6 అంటే 205.64 వచ్చింది. ఓకే, సో ఎఫ్ 2 ఆఫ్ 3 ప్లస్ ఎఫ్ 1 ఆఫ్ 5, సో ఎఫ్ 2 ఆఫ్ 3 అంటే 84.72 ప్లస్ ఎఫ్ 1 ఆఫ్ 3 అంటే 72. సో ఓకే, రెండు కలిపితే ఎఫ్ 1 ఆఫ్ 5, సో ఎఫ్ 1 ఆఫ్ 5 అంటే 123.75 ప్లస్ ఎఫ్ 2 ఆఫ్ 3 అంటే 84, 125 ప్లస్ ఐ మీన్ ఓకే 123 ప్లస్ 84 ఇట్ చూస్తే 208.47 వచ్చింది. ఓకే, నెక్స్ట్ ఎఫ్ 2 ఆఫ్ 4 ప్లస్ ఎఫ్ 1 ఆఫ్ 4 దట్ విల్ గివ్ 213.6. ఓకే, ఎఫ్ 2 ఆఫ్ 5 ప్లస్ ఎఫ్ 1 ఆఫ్ 3 221.03, సో ఎఫ్ 2 ఆఫ్ 6 ప్లస్ ఎఫ్ 1 ఆఫ్ 2 అంటే 230.76, సో ఎఫ్ 2 ఆఫ్ 7 ప్లస్ ఎఫ్ 1 ఆఫ్ 1 అంటే 242.79, అలాగే ఎఫ్ 2 ఆఫ్ 8 ప్లస్ ఎఫ్ 1 ఆఫ్ 0 అంటే 257.12. సో వీటన్నిటిలో కల్లా మినిమం వాల్యూ అని తీసుకోవాలి. సో మినిమం ఆఫ్ దిస్ ఆల్ దిస్ వాల్యూ అంటే నాకు వచ్చేసి ఈ వాల్యూ. ఓకే, సో 205.11. ఓకే, సో ఎఫ్ 2 ఆఫ్ 8 అంటే 205.11 రూపీస్ పర్ అవర్.
So in other words, the minimum cost of generating of 8 megawatt by the combination of unit 1 and unit 2 is 205.11 rupees per hour. And for this optimal cost, unit 1 supplies 7 megawatt and unit 2 supplies 1 megawatt. Okay, so you can choose kunte unit 2 and unit 2 combination ఉపయోగించి నేను లోడ్ డిమాండ్ మీట్ అవుతుంటే నాకు మినిమం కాస్ట్ వచ్చేసి ఎక్కడ వచ్చింది ఓకే మినిమం కాస్ట్ అంటే 205.11 సో 205.11 అంటే సో ఇది చూస్తే ఓకే ఇది 205.11 అంటే నాకు ఈ కాంబినేషన్ అనేది మినిమం కాస్ట్ వచ్చింది సో ఈ కాంబినేషన్ లో మినిమం కాస్ట్ అంటే అంటే ఎఫ్ టూ విల్ ఆఫ్ వన్ ప్లస్ ఎఫ్ వన్ ఆఫ్ సెవెన్ కాబట్టి సో సెకండ్ యూనిట్ విల్ జనరేట్ 1 మెగావాట్ అండ్ ఫస్ట్ యూనిట్ విల్ జనరేట్ 7 మెగావాట్ అన్నమాట సో ఇలా జనరేట్ చేసినప్పుడు అప్పుడు మాత్రమే మనకి మినిమం కాస్ట్ అనేది అచీవ్ అవుతుంది ఓకే సో ఓకే సో ఇన్ అదర్ వర్డ్స్ ది మినిమం కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 8 మెగావాట్ బై ది కాంబినేషన్ ఆఫ్ యూనిట్ 1 అండ్ యూనిట్ 2 ఇస్ 205.11 రూపీస్ ఫర్ అవర్ అండ్ ఫర్ దిస్ ఆప్టిమల్ కాస్ట్ యూనిట్ 1 సప్లైస్ 7 మెగావాట్ అండ్ యూనిట్ 2 సప్లైస్ 1 మెగావాట్ ఓకే సో యూనిట్ టు ఎఫ్ ఆఫ్ వన్ మీన్స్ యూనిట్ టు ఈస్ సప్లైంగ్ 1 మెగావాట్ అండ్ ఎఫ్ వన్ ఆఫ్ 7 మీన్స్ యూనిట్ 1 ఈస్ సప్లైంగ్ 7 మెగావాట్ ఓకే నెక్స్ట్ ఎఫ్ టు ఆఫ్ 7 మీన్స్ కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 7 మెగావాట్ బై ది టూ యూనిట్స్ సో ఇక్కడ 8 మెగావాట్ కి ఎంత కాస్ట్ అయిందో ఫైండ్ అవుట్ చేసాం కదా సో ఇక్కడ 7 మెగావాట్ జనరేట్ చేయడానికి ఎంత కాస్ట్ అవుతుందో ఫైండ్ అవుట్ చేయాలి అలాగే దానికి ఉన్న కాంబినేషన్స్ వచ్చేసి టూ యూనిట్స్ కాబట్టి నాకు ఎఫ్ టూ ఆఫ్ జీరో మీన్స్ సెకండ్ యూనిట్ ఈస్ జనరేటింగ్ 0 మెగావాట్ మీన్స్ సెకండ్ యూనిట్ ఈస్ ఇన్ ఆఫ్ కండిషన్ అండ్ టోటల్ లోడ్ ఈస్ మెట్ బై ఫస్ట్ యూనిట్ ఓకే సో ఎఫ్ టూ ఆఫ్ జీరో ప్లస్ ఎఫ్ వన్ ఆఫ్ 7 ప్లస్ 1 6 ఓకే సెకండ్ యూనిట్ అనేది 1 మెగావాట్ జనరేట్ చేస్తుంది ఫస్ట్ యూనిట్ అనేది 6 మెగావాట్ జనరేట్ చేస్తుంది అలాగే సెకండ్ యూనిట్ టూ యూనిట్స్ సెకండ్ యూనిట్ 2 మెగావాట్ ఫస్ట్ యూనిట్ 5 మెగావాట్ సో అలా నాకున్న కాంబినేషన్ ని ట్రై చేస్తే మినిమం ఆఫ్ ఓకే ఈ వాల్యూస్ 178.43 177.4 178.67 182.24 188.11 ఓకే 196.28 206.75 219.52 సో వీటన్నిటిలో గల మినిమం వాల్యూ నాకు ఏది ఉంది 177.4 సో ఎఫ్ టాప్ 7 మీన్స్ 177.4 రూపీస్ పర్ అవర్ సో ఓకే ఇక్కడ ఏంటంటే ద మినిమం కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 7 మెగావాట్ విత్ ద కాంబినేషన్ ఆఫ్ యూనిట్ 1 అండ్ యూనిట్ 2 ఈజ్ 177.4 రూపీస్ పర్ అవర్ ఓకే సో ఇక్కడ 7 మెగావాట్ జనరేట్ చేయడానికి ఎంత కాస్ట్ అవుతుంది అంటే మినిమం కాస్ట్ వచ్చేసి 177.4 దాంట్లో యూనిట్ 1 ఎంత సప్లై చేయాలి నాకు 6 మెగావాట్ సప్లై చేయాలి యూనిట్ 2 వచ్చేసి 1 మెగావాట్ సప్లై చేయాలి ఓకే సిమిలర్లీ ఎఫ్ టూ ఆఫ్ 6 అంటే మినిమం కాస్ట్ ఆఫ్ జనరేటింగ్ 6 మెగావాట్ దానికి మళ్ళీ కాంబినేషన్స్ ఓకే ఎఫ్ టూ ఆఫ్ జీరో ప్లస్ ఎఫ్ వన్ ఆఫ్ 6 అంటే సెకండ్ యూనిట్ అనేది ఐ మీన్ 0 మెగావాట్ అంటే ఇట్ ఈస్ అన్ ఆఫ్ కండిషన్ ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 6 మెగావాట్ అలాగే ఎఫ్ టూ ఆఫ్ 1 ప్లస్ ఎఫ్ వన్ ఆఫ్ 5 మీన్స్ సెకండ్ యూనిట్ ఈస్ జనరేటింగ్ 1 మెగావాట్ అండ్ ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ ఓకే ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 5 మెగావాట్ నెక్స్ట్ ఎఫ్ టూ ఆఫ్ 2 ప్లస్ ఎఫ్ వన్ ఆఫ్ 4 అంటే సెకండ్ యూనిట్ ఈస్ జనరేటింగ్ 2 మెగావాట్ అండ్ ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 4 మెగావాట్ సో అండ్ ఎఫ్ టూ ఆఫ్ 3 ప్లస్ ఎఫ్ వన్ ఆఫ్ 3 సో ఫస్ట్ యూనిట్ సెకండ్ యూనిట్ ఈస్ జనరేటింగ్ 3 మెగావాట్ అండ్ ఫస్ట్ యూనిట్ ఈస్ జనరేటింగ్ 3 మెగావాట్ ఎఫ్ టూ ఆఫ్ 4 ప్లస్ ఎఫ్ వన్ ఆఫ్ 2 ఎఫ్ టూ ఆఫ్ 5 ప్లస్ ఎఫ్ వన్ ఆఫ్ 1 ఎఫ్ టూ ఆఫ్ 6 ప్లస్ ఎఫ్ వన్ ఆఫ్ 0 ఓకే సో ఇలా ఈ రిక్వైర్డ్ కాంబినేషన్స్ అన్ని వేసుకుంటే సో నాకు మినిమం వాల్యూ వచ్చేసి వీటన్నిటిలో గల 150.43 రూపీస్ పర్ అవర్ ఓకే సో ఎఫ్ టూ ఆఫ్ 6 అనేది మినిమం 150.43 రూపీస్ పర్ అవర్ వచ్చింది ఓకే సో అంటే మినిమం ఐ మీన్ ఎఫ్ టూ ఆఫ్ 6 150.43 అంటే సో ఈ యొక్క కాంబినేషన్ కాబట్టి ఓకే ఎఫ్ టూ ఆఫ్ 1 ప్లస్ ఎఫ్ వన్ ఆఫ్ 5 అంటే సెకండ్ యూనిట్ విల్ జనరేట్ 1 మెగావాట్ అండ్ ఫస్ట్ యూనిట్ విల్ జనరేట్ 5 మెగావాట్ అలా జనరేట్ చేసినప్పుడు మాత్రమే నాకు మినిమం కాస్ట్ అనేది అచీవ్ అయింది ఓకే సిమిలర్లీ ఎఫ్ టూ ఆఫ్ 5 సో ఎఫ్ టూ ఆఫ్ 5 అంటే సో మినిమం ఆఫ్ మళ్ళీ ఈ కాంబినేషన్స్ అన్ని ఓకే మీన్స్ 5 మెగావాట్ జనరేట్ చేయాలంటే నాకు ఉన్న కాంబినేషన్స్ ఏంటి అయితే సెకండ్ యూనిట్ 0 మెగావాట్ ఫస్ట్ యూనిట్ 5 మెగావాట్ సో సెకండ్ యూనిట్ 0 మెగావాట్ అంటే ఇట్ ఈస్ ఇన్ ఆఫ్ కండిషన్ సో ఓకే సో టోటల్ లోడ్ ఈజ్ మెట్ బై ఓన్లీ 5 మెగావాట్ సో సారీ టోటల్ లోడ్ ఈజ్ మెట్ బై ఫస్ట్ యూనిట్ ఓకే
సెకండ్ యూనిట్ అనేది 0 మెగావాట్ ఫస్ట్ యూనిట్ అనేది 5 మెగావాట్ అలాగే సెకండ్ యూనిట్ అనేది 1 మెగావాట్ జనరేట్ చేయొచ్చు ఫస్ట్ యూనిట్ అనేది 4 మెగావాట్ జనరేట్ చేయొచ్చు సెకండ్ యూనిట్ అనేది 2 మెగావాట్ జనరేట్ చేస్తుంది ఫస్ట్ యూనిట్ అనేది 3 మెగావాట్ సో అలా ఈ F2 of 3 అంటే సెకండ్ యూనిట్ అనేది 3 మెగావాట్ F1 of 2 అంటే ఫస్ట్ యూనిట్ వచ్చేసి 2 మెగావాట్ ఓకే F2 of 4 ప్లస్ F1 of 1 F2 of 5 ప్లస్ F1 of 0 సో ఇవన్నీ ఓకే మన క్యాలిక్యులేట్ చేస్తే మినిమం ఆఫ్ దిస్ వాల్యూ ఈజ్ F2 of 5 is 123.75 సో ఇక్కడ 123.75 అంటే ఏ కాంబినేషన్ వచ్చింది ఓకే ఈ కాంబినేషన్ అంటే 5 మెగావాట్ జనరేట్ చేయాలంటే ఓన్లీ F1 ఓన్లీ షుడ్ జనరేట్ ఓకే F2 షుడ్ బి ఇన్ ఆఫ్ కండిషన్ ఐ మీన్ సెకండ్ యూనిట్ షుడ్ బి ఇన్ ఆఫ్ కండిషన్ ఓన్లీ ఫస్ట్ యూనిట్ షుడ్ జనరేట్ ద 5 మెగావాట్ అప్పుడు మాత్రం మనకి మినిమం కాస్ట్ అనేది ఇక్కడ అచీవ్ అయింది ఓకే ఓకే నెక్స్ట్ F2 of 4 ఓకే F2 of 4 అంటే మళ్ళీ మినిమం కాస్ట్ ఆఫ్ జనరేటింగ్ ఓకే 4 మెగావాట్ బై ది 2 యూనిట్స్ కాంబినేషన్ సో 2 యూనిట్ కాంబినేషన్ అంటే ఇక్కడ ఏం తీసుకుంటున్నాను F2 of 0 ప్లస్ F1 of 4 సో F2 of 1 ప్లస్ F1 of 3 ఓకే సో F2 of 2 ప్లస్ F1 of 2 F2 of 3 ప్లస్ F1 of 1 అండ్ F2 of 4 ప్లస్ F1 of 0 ఓకే సో వీటన్నిటిని చూస్తే నాకు వచ్చేసి మినిమం వాల్యూ 97.52 రూపీస్ పర్ అవర్ ఓకే సో ఇవి అర్థమవుతుంది కదా ఎఫ్ టూ ఆఫ్ జీరో ఎఫ్ వన్ ఆఫ్ ఫోర్ అంటే ఫస్ట్ లో మనం క్యాలిక్యులేట్ చేసాం కదా అవి ఎఫ్ వన్ ఆఫ్ ఫోర్ ఎఫ్ వన్ ఆఫ్ ఫోర్ అండ్ 97.52 సో అలాగా ఎఫ్ టూ ఆఫ్ జీరో మీన్స్ ఇట్ ఈ జీరో సో నాకు 4 మెగావాట్ జనరేట్ చేయాలంటే నాకు వచ్చిన కాంబినేషన్ ఏంటి 4 మెగావాట్ జనరేట్ చేయాలంటే నాకు మినిమం వాల్యూ 97.52 అంటే నేను ఇక్కడ 4 మెగావాట్ జనరేట్ చేయాలంటే దేని ద్వారా జనరేట్ చేస్తాను బై యూజింగ్ ఓన్లీ ఫస్ట్ యూనిట్ ఓకే సెకండ్ యూనిట్ షుడ్ బి ఇన్ ఆఫ్ కండిషన్ సిమిలర్లీ 3 మెగావాట్ జనరేట్ చేయడానికి కాంబినేషన్ తీస్తే మినిమం ఆఫ్ ఎఫ్ టూ ఆఫ్ జీరో ప్లస్ ఎఫ్ వన్ ఆఫ్ త్రీ ఎఫ్ టూ ఆఫ్ వన్ ప్లస్ ఎఫ్ వన్ ఆఫ్ టూ ఓకే ఎఫ్ టూ ఆఫ్ టూ ప్లస్ ఎఫ్ వన్ ఆఫ్ వన్ ఎఫ్ టూ ఆఫ్ త్రీ ప్లస్ ఎఫ్ వన్ ఆఫ్ జీరో ఓకే సో మినిమం ఆఫ్ ఆల్ దీస్ వాల్యూస్ అండ్ ఎఫ్ టూ ఆఫ్ త్రీ ఇస్ 72.03 ఓకే ఈ అన్నింటిలో గల మినిమం వాల్యూ వచ్చి 72.03 సో అది ఏ కాంబినేషన్ వచ్చింది నాకు ఎఫ్ టూ ఆఫ్ జీరో ప్లస్ ఎఫ్ వన్ ఆఫ్ త్రీ మీన్స్ ఓకే సెకండ్ యూనిట్ ఈజ్ ఇన్ ఆఫ్ కండిషన్ ఇక్కడ జీరో అంటే సెకండ్ యూనిట్ అనేది ఆఫ్ కండిషన్ లో ఉంది ఓన్లీ ఫస్ట్ యూనిట్ విల్ జనరేట్ 3 మెగావాట్ ఓకే సిమిలర్లీ ఎఫ్ టూ ఆఫ్ టూ అంటే సో మినిమం ఆఫ్ ఆల్ ది కాంబినేషన్స్ ఓకే దట్ విల్ గివ్ 47.28 రూపీస్ పర్ అవర్ అలాగే ఎఫ్ టూ ఆఫ్ వన్ అంటే మినిమం ఆఫ్ ఆల్ ది కాంబినేషన్స్ ఓకే మినిమం ఆఫ్ ఎఫ్ టూ ఆఫ్ జీరో ప్లస్ ఎఫ్ వన్ ఆఫ్ వన్ కామా ఎఫ్ టూ ఆఫ్ వన్ ప్లస్ ఎఫ్ వన్ ఆఫ్ జీరో సో దట్ ఎఫ్ టూ ఆఫ్ వన్ మీన్స్ 23.27 రూపీస్ పర్ అవర్ ఓకే ఇక్కడ ఇక్కడికి యూనిట్ వన్ అండ్ యూనిట్ టూ అయినాయి కదా నెక్స్ట్ ది కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ బై యూనిట్ త్రీ ఓన్లీ ఈజ్ ఓకే సో యూనిట్ త్రీ యొక్క కాస్ట్ ఆఫ్ జనరేషన్ బై యూనిట్ త్రీ అంటే దాని యొక్క కాస్ట్ కర్వ్ క్యారెక్టరిస్టిక్స్ తీసుకుంటే హాఫ్ ఇంటూ ఏఐ పీజే స్క్వేర్ ప్లస్ బిఐ పీజే ప్లస్ డిఐ ఓకే సో దట్ ఈస్ ఆ వాల్యూ సబ్స్టిట్యూట్ చేస్తే 0.985 పీజీ ఓకే పీజీ త్రీ ప్లస్ 29 పీజీ త్రీ ఓకే వీటికి వాల్యూస్ క్యాలిక్యులేట్ చేస్తే ఎఫ్ త్రీ ఆఫ్ జీరో మీన్స్ జీరో సో ఎఫ్ త్రీ ఆఫ్ వన్ మీన్స్ 29.985 ఓకే సో ఎఫ్ త్రీ ఆఫ్ వన్ మీన్స్ 29 ఎఫ్ త్రీ ఆఫ్ వన్ మీన్స్ జనరేటింగ్ 1 మెగావాట్ బై ది థర్డ్ యూనిట్ ఓకే సో పీజీ వన్ ఈజ్ ఈక్వల్ టు 1 వేస్తే 0.985 ప్లస్ 29 దట్ ఈస్ 29.985 అలాగే రిమైనింగ్ వాల్యూస్ కూడా ఈ యొక్క ఈక్వేషన్ నుంచి మనం క్యాలిక్యులేట్ చేస్తే ఓకే రిమైనింగ్ ఈ యొక్క ఈక్వేషన్ నుంచి రిమైనింగ్ వాల్యూస్ మనం క్యాలిక్యులేట్ చేస్తే ఎఫ్ త్రీ ఆఫ్ త్రీ అంటే 95.865 ఎఫ్ త్రీ ఆఫ్ ఫోర్ అంటే 131.76 అలాగే ఇక్కడ ఎఫ్ త్రీ ఆఫ్ ఫైవ్ అంటే 169.625 ఎఫ్ త్రీ ఆఫ్ సిక్స్ అంటే 209.46 ఎఫ్ త్రీ ఆఫ్ సెవెన్ అంటే 251.265 అండ్ ఎఫ్ త్రీ ఆఫ్ ఎయిట్ అంటే 295.04 సో ద ఫర్ ది కమిట్మెంట్ ఆఫ్ యూనిట్ వన్ యూనిట్ టూ అండ్ యూనిట్ త్రీ కాంబినేషన్ ఓకే సో ఎఫ్ త్రీ ఆఫ్ ఎయిట్ మీన్స్ మినిమం కాస్ట్ ఆఫ్ జనరేటింగ్ 8 మెగావాట్ బై 3 యూనిట్స్ దట్ ఈస్ యూనిట్ వన్ యూనిట్ టూ అండ్ యూనిట్ త్రీ
ओके सो इकड़े इकड़ मन थ्री यूनिट कांबिनेशन यूज ओके फर् जनरेटिंग द 8 मेगावाट सो इनको मिनिमम आफ चूँ एफ थ्री आफ जीरो प्लस एफ टू आफ एट मीन अर्थम चुस्को इकड़े सो इक एफ थ्री आफ जीरो प्लस एफ टू आफ एट अंटे थर्ड यूनिट इज जनरेटिंग इट इज जनरेटिंग जीरो मेगावाट अंटे इट इज एन आफ कंडीशन प्लस एफ टू आफ एट अंटे रिमेनिंग टू यूनिट्स आर जनरेटिंग 8 मेगावाट ओके सो एफ थ्री आफ वन मीन थर्ड यूनिट इज जनरेटिंग 1 मेगावाट प्लस एफ टू आफ सेवन अंटे रिमेनिंग टू यूनिट्स आर जनरेटिंग 7 मेगावाट सो एफ थ्री आफ टू अंटे थर्ड यूनिट इज जनरेटिंग 2 मेगावाट अंड एफ टू आफ सिक्स अंटे रिमेनिंग टू यूनिट्स आर जनरेटिंग 6 मेगावाट सिमिलरली ऑल द कॉम्बिनेशंस ओके एफ थ्री आफ थ्री प्लस एफ टू आफ फाइव एफ थ्री आफ फोर प्लस एफ टू आफ फोर अंड एफ थ्री आफ फाइव प्लस एफ टू आफ थ्री एफ थ्री आफ सिक्स प्लस एफ टू आफ टू एफ थ्री आफ सेवन प्लस एफ टू आफ वन एफ थ्री आफ एट प्लस एफ टू आफ जीरो सो वीटन क्यालक्युलेट सो मन के एंटे मिनिमम आफ आल दीज वालू मिनिमम आफ वालू 205.11 रूपीस पर् अवर ओके सो 205.11 अंटे दी करस्पांग कांबिनेशन एफ थ्री आफ जीरो प्लस एफ टू आफ एट ओके सो अंटे फर् द जनरेशन आफ 8 मेगावाट बै 3 यूनिट यूनिट वन यूनिट टू विल कमिट टू मीडिया टू मीट द लोड आफ 8 मेगावाट विथ यूनिट वन सप्लाइंग 7 मेगावाट यूनिट टू सप्लाइंग 1 मेगावाट अंड यूनिट थ्री इज इन हाफ स्टेट कंडीशन ओके सो इक्कड़ मनं चूस्ते ओके इदि ओके ना यॊक्क कांबिनेशन ओके ई यॊक्क कांबिनेशन की नाकु मिनिमम कास्ट अनेदि अचीव अयिंदि ओके दट इज 205.11 रूपीस पर् अवर सो इक्कड़ सो एफ थ्री आफ जीरो अंटे थर्ड यूनिट इज नाट ऐ मीन इट इज नाट पार्टिसिपेटिंग अन्नमाट इट इज एन आफ कंडीशन ओके एफ टू आफ एट अंटे यूनिट वन अंड यूनिट टू ओके यूनिट वन अंड यूनिट टू विल सप्लाई द लोड आफ 8 मेगावाट सो इंदाक प्रीवियस केस लो चूसां कदा मनं यूनिट वन अंड यूनिट टू 8 मेगावाट सप्लाई चेयालंटे मोस्ट एकनामिकल केस एमैंदी मनकि यूनिट वन सप्लाइंग 7 मेगावाट अंड यूनिट टू सप्लाइंग 1 मेगावाट ओके सो प्रीवियस गा चूसां कदा मनं सो इक्कड कूडा थर्ड यूनिट एम सप्लाई थर्ड यूनिट अनेदी एमी सप्लाई चेयट्लेदु कबट्टि ओन्ली ఈ 2 యూనిట్స్ సప్లై చేయాలి సో ఈ 2 యూనిట్స్ ఎలా సప్లై చేస్తాయి ఎకనామికల్ గా అంటే యూనిట్ 1 7 మెగావాట్ యూనిట్ 2 1 మెగావాట్ ఓకే ఇన్ ద ప్రీవియస్ కేస్ లో చూసాం కదా మనం ఓకే మినిమం కాస్ట్ ఆఫ్ జనరేషన్ 7 మెగావాట్ విత్ ద కాంబినేషన్ ఆఫ్ యూనిట్ 1 అండ్ యూనిట్ 2 ఓకే ఇది ఇది minimum cost of generation of 8 megawatt by the combination unit 1 unit 2 is 205.11 rupees per hour okay 8 megawatt generate cheyalante 205.11 rupees per hour ayindi so deeniki vachesi unit 1 and supply chestundi 7 megawatt unit 2 1 megawatt okay okay unit 1 7 megawatt unit 2 1 megawatt next f3 of 7 similarly entante f3 of 7 ante जनरेशन 7 मेगावाट बाय दी 3 यूनिट्स सो इक मन की कांबिनेशन एला तीसुकोच्चु मनं एफ थ्री एफ जीरो प्लस एफ टू आफ सेवन अंटे थर्ड यूनिट इज इन आफ कंडीशन प्लस रिमेनिंग टू यूनिट्स आर जनरेटिंग 7 मेगावाट अलागे एफ थ्री आफ वन प्लस एफ टू आफ सिक्स अलागे एफ थ्री आफ टू प्लस एफ टू आफ फाइव ओके एफ थ्री आफ थ्री प्लस एफ टू आफ फोर एफ थ्री आफ फोर प्लस एफ टू आफ थ्री एफ थ्री आफ फाइव प्लस एफ टू आफ टू अंड एफ थ्री आफ सिक्स प्लस F2 of 1, F3 of 7 plus, F2 of 0, okay? So minimum of all these values is 177.4 rupees per hour. So alage F3 of 6 teeskunte, ivi combinations anamata, okay? 0, 6, okay? And means third unit is in off condition and remaining two units are generating 6 megawatt. So ee required combination anni teeskunte, so minimum of all these values ante 150.43 rupees per hour, okay? F3 of 6. Similarly, F3 of 5 ante, మినిమం వాల్యూ అనమాట ఓకే ఇది అంటే అన్ని ఈ యొక్క కాంబినేషన్ అన్ని రాయిగా వచ్చే మినిమం వాల్యూ ఇది ఓకే 123.75 రూపీస్ పర్ అవర్ సో ఎఫ్ త్రీ ఆఫ్ ఫోర్ అంటే 97.52 రూపీస్ పర్ అవర్ సో ఎఫ్ త్రీ ఆఫ్ త్రీ అంటే 72.03 ఎఫ్ త్రీ ఆఫ్ టూ అంటే 47.28 ఎఫ్ త్రీ ఆఫ్ వన్ అంటే 23.27 సో అలాగే కాస్ట్ ఆఫ్ జనరేషన్ బైది ఫోర్త్ యూనిట్ సో ఫోర్త్ యూనిట్ క్యారెక్టరిస్టిక్స్ తీసుకుంటే
half into AI PJ square plus BI PJ plus DI. A value, B value substitute chesthe. 0.68 PG4 plus 31.2 into PG4. Okay. So F4 of 0 anedi 0. So F4 of 1 ante 31.88. Okay. So F4 of 8 ante similarly 293.12. Okay. Vitannitini calculate chesthe. So ee okka equation lo substitute cheyalanamata. Okay. F4 of 1 ante so 0.68 plus 31.2. That is 31.2 plus 0.68 ante 31.88. So F4 of 2 ante so okkada PG4 will be 2 megawatt. So ila substitute chesukunte anni calculate chesthe maniki 8 megawatt generate cheyadaniki ఎంత కాస్ట్ అయిందంటే 293.12 రూపీస్ పర్ అవర్ బై ఓన్లీ ఫోర్త్ యూనిట్. ఓకే, F4 ఆఫ్ 8 అంటే మినిమం కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 8 మెగావాట్ బై 4 యూనిట్స్. ఓకే, సో 4 యూనిట్స్ యూజ్ చేసి 8 మెగావాట్ జనరేట్ చేయడానికి ఎంత కాస్ట్ అవుతుంది? సో దీని కాంబినేషన్ ఎలా రాయొచ్చు? ఓకే, మినిమం ఆఫ్ ఓకే F4 ఆఫ్ 0 ప్లస్ F3 ఆఫ్ 8. సో దీని అర్థం ఏంటంటే F4 ఆఫ్ 0 అంటే ఫోర్త్ యూనిట్ ఈజ్ ఇన్ ఇస్ నాట్ పార్టిసిపేటింగ్. ఓకే, అండ్ remaining three units will generate 8 megawatt. Similarly, F4 of 1 ante fourth unit is generating 1 megawatt and remaining three units will generate 7 megawatt. Okay, alagi F4 of 2 ante fourth unit is generating 2 megawatt and remaining three units will generate 6 megawatt. So alagi F4 of 3 ante fourth unit is generating 3 megawatt and remaining three units okay is generated by five, remaining three units will generate 5 megawatt. Alagi F4 of 4 plus F3 of 4. So F4 of 5 plus F3 of 3. F4 of 6 plus F3 of 2. F4 of 7 plus F3 of 1. So alagi F4 of 8 plus F3 of 0. That is minimum of anni calculate chesthe. Okay. F4 of 0 F plus F3 8. So 205.11. 209.28. So 215.55. 223.47, okay, 233.2, 245.03, and 258.96, and 274.99, and 293.12. So, eternity of minimum value is kunde, that is, minimum of all this is 205.11. So, this combination game is 205.11 corresponding combination ante F4 of 0 plus F3 of 8, okay, means fourth is not generating, mean it is not participating. And remaining three units will generate 8 megawatt. Okay, for the generation of 8 megawatt by 4 units, unit 1 and unit 2 will commit to meet the load of 8 megawatt. Okay, okay, we grind four units and 8 megawatt load meet out today. So unit 1 and unit 2 will commit to meet the load of 8 megawatt with unit 1 supplying 7 megawatt, unit 2 supplying 1 megawatt, and unit 3 and as well as unit 4 are in off-state condition. Okay, so ikkada chuste manaki ee previous case lo okay 3 units anevi okay 3 units 8 megawatt load ni supply chestunte manaki vachina combination endante unit 1 anedi 7 megawatt supply chestundi, unit 2 anedi 1 megawatt, so unit 3 and unit 4 anevi off condition lo unnai. So inda case lo chustunna kuda manaki only unit one and unit two supplying and unit three is in off condition. Okay, so three generators and 8 megawatt load meet avutunte manaku vachina condition enti, only unit one unit two supply chestundi, unit three in off condition. So ikkada kuda okay four generators ganaka load ni meet avutunte manaki em ayindi, unit one and unit two will supply 7 megawatt and 1 megawatt respectively, and unit 3 and unit 4 as are in off condition. Okay, so ikkada naaku 8 megawatt load demand meet avvalante naaku ikkada unna combination enti, only unit 1 and unit 2 anevi supply chestu untayi. Okay, so unit 3 and unit 4 anevi off condition lo untayi. So idi similarly F4 of 7 ante minimum cost of generating 7 megawatt by the four units. దీని యొక్క కాంబినేషన్ ఏంటంటే F4 of 0 plus F3 of 7. Okay, means ఇవి తెలుసు కదా, fourth is generating 0 megawatt అంటే fourth is in off condition and remaining three will generate 7 megawatts. So వీటన్నిటిని కాంబినేషన్ తీసుకుంటే, సో F4 of 7 వచ్చేసి నాకు 177.4 రూపీస్ పర్ అవర్ వచ్చింది. అలాగే F4 of 6 అంటే మళ్ళీ రిక్వైర్డ్ కాంబినేషన్ అని రాస్తే నాకు 150.43 రూపీస్ పర్ అవర్ వచ్చింది. సో అలాగే F4 of 5 అంటే 123.75 రూపీస్ పర్ అవర్. సో F4 ఆఫ్ 4 అంటే ఓకే 97.52 రూపీస్ పర్ అవర్.
అలాగే ఎఫ్ ఫోర్ ఆఫ్ త్రీ అంటే 72.03 రూపీస్ పర్ అవర్, అలాగే ఎఫ్ ఫోర్ ఆఫ్ టూ అంటే 47.28 రూపీస్ పర్ అవర్, అలాగే ఎఫ్ ఫోర్ ఆఫ్ వన్ అంటే 23.27 రూపీస్ పర్ అవర్. ఓకే, ఫ్రమ్ ది అబౌవ్ క్రైటీరియా ఇట్ ఈస్ అబ్జర్వ్ దట్ ఫర్ ది జనరేషన్ ఆఫ్ 8 మెగావాట్ ద కమిట్మెంట్ ఆఫ్ యూనిట్స్ ఈజ్ అస్ ఫాలోస్. ఓకే, మనకున్న లోడ్ డిమాండ్ వచ్చేసి 8 మెగావాట్ కాబట్టి, సో ఆ 8 మెగావాట్ లోడ్ డిమాండ్ కి లోడ్స్ ఎలా కమిట్ అవుతాయంటే, ఓకే, సో ఎఫ్ వన్ ఆఫ్ 8 ఈజ్ ఈక్వల్ టు క్యాపిటల్ ఆఫ్ నాఫ్ 8, దట్ మీన్స్ మినిమం కాస్ట్ ఆఫ్ జనరేషన్ ఆఫ్ 8 మెగావాట్ ఇన్ రూపీస్ పర్ అవర్ బై యూనిట్ వన్ ఓన్లీ. ఓకే, ఓన్లీ యూనిట్ వన్ కనుక 8 మెగావాట్ లోడ్ డిమాండ్ మీట్ అవుతుంటే నాకు వచ్చేసి కాస్ట్ అంతా 206.88. అలాగే ఎఫ్ టూ ఆఫ్ 8 అంటే మినిమం కాస్ట్ ఆఫ్ జనరేటింగ్ 8 మెగావాట్ బై 2 యూనిట్స్. ఓకే, దట్ ఈస్ యూనిట్ వన్ సప్లైంగ్ 7 మెగావాట్ అండ్ యూనిట్ టూ సప్లైంగ్ 1 మెగావాట్, దట్ ఈస్ 205.11. అలాగే ఎఫ్ త్రీ ఆఫ్ 8 అంటే మినిమం కాస్ట్ ఆఫ్ జనరేటింగ్ 8 మెగావాట్ బై 3 యూనిట్స్, విత్ యూనిట్ వన్ సప్లైంగ్ 7, యూనిట్ టూ 1 అండ్ యూనిట్ త్రీ ఇన్ హాఫ్ కండిషన్, దట్ ఈస్ 205.11. అలాగే ఎఫ్ ఫోర్ ఆఫ్ 8 అంటే మినిమం కాస్ట్ ఆఫ్ జనరేటింగ్ 8 మెగావాట్ బై 4 యూనిట్స్, విత్ యూనిట్ వన్ సప్లైంగ్ 7, యూనిట్ టూ 1 అండ్ యూనిట్ త్రీ అండ్ యూనిట్ ఫోర్ ఇన్ హాఫ్ కండిషన్, సో ఇట్ ఈస్ 205.11. ఓకే, బై ఎగ్జామింగ్ ది కాస్ట్ ఎఫ్ వన్ ఆఫ్ 8, ఎఫ్ టూ ఆఫ్ 8, ఎఫ్ త్రీ ఆఫ్ 8 అండ్ ఎఫ్ ఫోర్ ఆఫ్ 8, వీ హావ్ కంక్లూడెడ్ దట్ ఫర్ మీటింగ్ ది లోడ్ డిమాండ్ ఆఫ్ 8 మెగావాట్, ది ఆప్టిమల్ కాంబినేషన్ ఆఫ్ యూనిట్స్ టు బి కంప్లీట్ ఈస్. ఓకే, సో 8 మెగావాట్ డిమాండ్ ని రీచ్ అవ్వాలంటే ఆప్టిమల్ కాంబినేషన్ వచ్చేసి యూనిట్ వన్ 7 మెగావాట్, యూనిట్ టూ 1 మెగావాట్, అలాగే ఆపరేటింగ్ కాస్ట్ వచ్చేసి 205.11. ఫర్ ప్రిపేరింగ్ ది యూసీ టేబుల్ ది ఆర్డరింగ్ ఆఫ్ యూనిట్స్ ఈస్ నాట్ ఏ క్రైటీరియన్ ఫర్ ఎనీ ఆర్డర్, వి గెట్ ద సేమ్ సొల్యూషన్ దట్ ఈస్ ఇండిపెండెంట్ ఆఫ్ నెంబరింగ్ యూనిట్స్. సో ఇక్కడ ఓకే యూనిట్స్ యొక్క ఆర్డర్ అనేది ఇంపార్టెంట్ కాదు, మన ఏ ఆర్డర్లో తీసుకున్నా కూడా మనకు కరెక్ట్ ఆన్సర్ అనేది వస్తుంది. ఓకే, స్టేటస్ వన్ ఆఫ్ ఎనీ యూనిట్ ఇండికేట్స్ యూనిట్ రన్నింగ్ ఆర్ యూనిట్ కమిటింగ్, అండ్ స్టేటస్ జీరో ఆఫ్ ఎనీ యూనిట్ ఇండికేట్స్ దట్ ది యూనిట్ ఈస్ నాట్ రన్నింగ్. ఓకే, సో స్టేటస్ వన్ అంటే యూనిట్ అనేది రన్ అవుతున్నట్టు, స్టేటస్ జీరో అంటే యూనిట్ ఈస్ నాట్ రన్నింగ్. ఓకే, సో ఓకే టైం అయిపోయింది ఈ రోజుకి, మళ్ళీ నెక్స్ట్ క్లాస్ లో రిపీట్ చేస్తాను ఈ ప్రాబ్లం. ఓకే, ఇంకా ప్రాబ్లం ఉంది కొంచెం. ఇది లెంగ్తీ ప్రాబ్లమే కానీ అన్ని ఈజీ క్యాలిక్యులేషన్స్ అవన్నీ. ఓకే, అవటానికి లెంగ్తీగా ఉంటుంది అంతే, 16 మార్క్స్కి అడిగేస్తాడు ఒకసారి ఇది ప్రాబ్లం. ఓకే, ఈరోజు ఇక్కడతో ఆఫ్ చేసేస్తున్నా.